ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ Ghost Story YouTube Channel ကနေပြန်ပြန်လည်ကြိုဆိုလိုက်ပါရယ်။ပရိသတ်တွေအားလုံးကြွအခုတင်ဆက်ပေးသွားမယ့်ဆန္ဒလေးကတော့စာရေးဆရာမောင်တင်ဆန်းရေးသားထားတဲ့ဥဖို့ဝင်နဲ့နတ်ဆရာများဆိုတဲ့ဇန်လန်လေးရဲ့အစားဆုံးကိုတင်ဆက်ပေးသွားမှာဖြစ်ပါရယ်။ဇန်လန်ကျောင်းရလေးကိုမတင်ဆက်ခင်မှာကျမတို့ Channel လေးကို Like and Subscribe လေးနှိပ်ပြီးခဲ့ဖို့တောင်းဆိုကြပါရယ်။အသေးသေးတင်ဆက်သရှိဖို့အတွက်ကတော့ဘေးနာ Notification လေးကိုလည်းနှိပ်ပြီးခဲ့ပါအောင်နော်။အားလုံးကျေးဇူးများတင်ပါတယ်ရှင်။ဒီဇာလန်လေးကိုတင်ဆက်ပေးသွားမယ့်သူကတော့ကျမဖွေးဤပဲဖြစ်ပါတယ်ရှင်။တောတောင်တနေရာမှာတစ်ပင်ကြီးများရဲ့လောင်းရိတ်တုံးနဲ့ကြီးဆိုသောလမ်းလေးအတိုင်းဥဖိုးဝင်နေသူတို့ရောက်မောင်စာနဲ့တီဟာတို့လမ်းလျှောက်နေကြတယ်။ဥဖိုးဝေဟာလမ်းသွားရင်းနဲ့လူငယ်များမှတ်သားနိုင်စေဖို့ရန်ဘ ഹു တုတရစီမိဆုံးမစကားများတင်ပြပြောဆိုပြီးလမ်းလျှောက်နေပါတယ်။ဥဖိုးဝေရဲ့စကားတချို့အောင်မောင်စာနဲ့တီဟာဟာကောင်းစွာနားမလဲတော့လေသူတို့ညံနေမိသလောက်စကားများကိုမှတ်သားနေလိုက်ပါရယ်မောင်စာနဲ့တီးဟရင်မင်းတို့ငါနေတည်ရဲ့ဖုံးတို့ရေချောင်းကိုပို့ပေးမယ်အဲ့ဒီမှာမင်းတို့ကရှင်သာမဏေဝင့်ပြီးတော့နေရမယ်ရှင်သာမဏေဆိုတာဘာကိုပြောတာလဲဆရာကြီးအဲ့ဒါတွေကိုမင်းတို့နောက်မှပဲဆရာတော်ကသင်ပေးပြောပြလိုက်မယ်တို့သွားရမယ့်ခီးကြီးကဝေးသေးတယ်ဒီကြားထဲမှာနတ်ဆရာတွေရဲ့ရန်ကရှိသေးတယ်နတ်ဆရာတွေဆိုတာကျုပ်တို့ရွာကနတ်ဆရာတွေလားဆရာကြီးဟုတ်တယ်မင်းအဖေနဲ့ဥဝနာသူတို့ကိုလက်မခံတာငါတို့ကြောင့်ဆိုပြီးသူ့ရဲ့အပေါင်းပါတွေကိုခေါ်ပြီးတော့ရမ်းရှာမဲ့ထင်တယ်ဆရာကြီးနတ်ဆရာတွေမှာအပေါင်းပါတွေရှိရင်ဒီလူတွေကလွယ်တဲ့လူတွေတော့မဟုတ်ဘူးမလွယ်တာကိုလွယ်အောင်လုပ်ရမှာပေါ့ကွာကဲမင်းတို့ကိုပို့ပြီးနတ်ဆရာတွေကိုပြန်လာပြီးတော့ရှင်းရအောင်မင်းမနေ့ဖြန်ညနေလောက်ဆိုရင်တော့အတီဖုန်ကြီးကျောင်းကိုရောက်တော့ပါပြီဥဖိုးဝေကအဲ့ဒီလိုပြောတဲ့အခါသူရိယာမှအဘမေရွာကအကြောင်းကိုပို့မှလေကြာတော်ရွာကအနည်းဆုံးဖြစ်မယ်ထင်နေကြာတော်ရွာကနှစ်ရက်လောက်တော့သွားရအောင်မှမဟုတ်လားအဘအေးကွယ်ရောက်တဲ့အချိန်ကို့အချိန်ပဲမှတ်ရမှာပေါ့ဒီတာဘုံရွာပန်ဝင်းကျင်မှာတော့နတ်ဆရာရဲ့ရန်ကရှိသေးတယ်လူလေးမောင်စာနဲ့တီဟာတို့ထိခိုက်မိလို့မဖြစ်ဘူးသေချာဂယုဆိုင်ကွယ်သူတို့ကနောက်တဲ့ချိန်မှာတာဘုံရွာနဲ့ကျုံးလရွာအတွက်တကယ်ကိုတန်ဖိုးရှိတဲ့အရာတွေလုပ်ပေးမဲ့သူတွေပဲအဲ့ဒီနှစ်ရွာတွေမဟုတ်ဘူးဒီနယ်ကိုပါကောင်းချိုးတွေပေးလိုက်မယ်ဥဖို့ဝေမှာတူရိယာအောင်အဲ့ဒီလိုစကားများပြောပြနေတာကိုမောင်စာနဲ့တီးဟကြားတော့လေသူတို့နားလေခြင်းမရှိပါအဲ့ဒီလိုနဲ့မကြခင်အချိန်မှာအရေးကောင်းစွာရတဲ့ကိုကိုပင်ကြီးတပင်ရဲ့အရေးအောက်မှာခိတ္တအနာယူလိုက်ကြပါရယ်မြိုင်တော်တနေရာမှာဖြစ်ပါရယ်စိန်စိုးဒေါသထွက်နေကြတော့နတ်ဆရာများဟာအချင်းချင်းအပြစ်တင်စကားဆိုနေကြတယ်။သူတို့အထင်းမှတယောက်ဟာတာဘုံရွာမှာနတ်ဆရာအောင်မင်းရကိုရွာကိုတော့မထိန်နိုင်ဘူးလား။အခုမှမြင်တွေ့ဖူးတဲ့လူတယောက်ကိုမင်းရဲ့ရွာသားတွေကယုံကြည်ကြတာပဲလား။အဲ့ဒီလိုတော့မပြောကြနဲ့။ငါရွာကိုလာသွားတဲ့ကောင်းနှစ်ယောက်ကတာမတ်မဟုတ်ကြဘူး။ကဝင်မြောက်ဆုံးမကိုတော့နှိမ်နင်းသွားတာ။အဲ့ဒါကြောင့်ငါရွာကလူတွေကသူတို့စကားကိုယုံသွားတာ။အေးအဲ့ဒီကောင်တွေငါတို့ရွာမှာမနိုင်ဘူးလို့မဆိုနိုင်ဘူးဒီကောင်တွေကိုရှင်းပြမှရမယ်ကျုံလဲအဲ့ဒါပဲပြောမလို့အဝေးကနေကျုပ်ဒူးလေးနဲ့လိုက်ပြခိုင်းသေးတယ်ဒီကောင်တွေကအစွမ်းထက်တော့ဒူးလေးရသူတို့မပြစ်လိုက်နိုင်အောင်မင်းကောင်တွေကအဲ့ဒီလောက်တောင်စွမ်းတာလားနတ်ဆရာများဟောင်းတင်းလုံးခုံတန်းလေးမြမှထိုင်ပြီးစကားပြောနေပါတယ်အဲ့ဒီအချိန်သူတို့ထိုင်နေတဲ့နေရာနဲ့မလန်းမကန်းမှရှိတော့တဲလုံးတဲလေးထဲမှာမြောက်အယိုးကောင်းများကိုလေပင်းမှာတီကုံမီဆွဲထားပြီးတင်းမြင့်တောင်ဝေးကိုကပ်ပြီးတော့ဇပင်တို့မှာရှင်းလျားပြီးကုန်ကျုံများနဲ့မဲနှက်နေတဲ့သွားများရှိတဲ့ဗဇက်ကနေကုန်းကိုတမြုံမြုံဝါးနေတဲ့လူကြီးဟာမိမ့်မပြိုလေးနှစ်ယောက်ကိုခြံရံပြီးတော့နတ်ဆရာများထိုင်တဲ့နေရာကိုရောက်ရှိလာပါတယ်။အဲ့ဒီအခါနတ်ဆရာများကထိုင်နေရာမှထားလိုက်ပြီးဆရာကြီးကျမ်းမာပါစေ။အေးအေးထိုင်ကြထိုင်ကြမင်းတို့တွေဘာပြဿနာဖြစ်နေကြတာလဲပြဿနာကတော့တာဘုံရွာကနှဲ့ဆရာကိုနှင်ထုံးလိုက်လို့ပါဆရာကြီးဟေးတာဘုံရွာကနှင်ထုံးလိုက်တယ်ဟုတ်လားဘလို့ဖြစ်တာလဲအထက်လန်းဆရာနှစ်ယောက်ကကဝင်းမြောင်ဆုံးမဲတင်ကိုတုံ့တင်ပြီးရဲ့နောက်ရွာကနေကျုပ်ကိုနှင်ထုံးလိုက်တာပါဆရာကြီးသူတို့ကိုလိုက်ပြီးရှင်းမင်မင်အရာမတင်ခဲ့ပါဘူးအေးအေးအေးငါသဘောပေါက်တယ်ငါလည်းကြားတန်တလို့ကြားပြီးပါပြီကဲမဲစိန်နဲ့မေဝေငါနေတို့ရဲ့အရေးအချင်းကိုကြည့်မေအဲ့ဒီအထန်လန်းဆရာရဲ့ခေါင်းကိုငါလိုချင်တယ်ဟဲ့
Nessia calls our peer head to do ma, Eddie lo piola lia, do ya be the pet the chessy my shiny, may my puny neoga. Say ta basiati, tomorrow a tenacia a congo shuke bami. Nessiatia congo nebi, do she ma she ye, go ye take a congo, sabo alunga, toby shani varori. Upo viruha, a pinche ma keta nabi now, kaye salataya, nyanesau a tema, say at a cozy go shalari. Eddie say aha, John Long Yane Sautabi, the game motabi, a domi zeo labari. Upo wega, Eddie say a bogo, tanaga, don't now ma duri yaroa. Lulero, a cunya di ma natame. Hoke aba, gay, mausane maudi ha, baisane tabi la hague. Nene sare seati, gay, duri ai, luli, baba gale, nabiodi de piro bare aba. Eh, togua, a baye lo e tema baili. Eh, hola, era jow tena, ngalo e, lede lede lo tenia. Abao, geno biovare, geno lueme luli. Geba, tata, labio di dia delon la you sajae. Upo wega, edilo bioreca, duriaga, upo we enago dobi, labio digo shulai bari, mausane di haruma, time yerai tinilo, upo wima. Meno niaga, labio di masabula, la you legua. Joga, a beauty mejai bo, sayaji, massage a mau. Jo le mejo. Joamang a beauty sayara mialo, massage a no. Hey, only, la sa ma. Me no baisania, ngadire. La la, juja. Droba bi sayaji. La zema gua. Be ma tabi bao, lomine, la gua. Upo wega, a day coniramo. Mansane di haruli. And now go dobi, a beauty go shulai bari. Eddie now, same a ban lemma bani. Nebiodi a congo qua lai gemma, a no diam wini rajao, duro neo el o dobi, Nebiodio qua salaya, upo wego de cha tibio, dihama, e orem yanani milari. Deati, da jodo jaga trade, pitian a biodi babi, a ne jada di lo mahobao, a kua a dog on ebia, jogo now de lo lao bebao. Me di de lo me go on sasa mao gua. Ah, di lao de deliaro. Nanjaro, nyama, mahopu. A biomagine, gongi, sada, sabao. Upo wiga, biombi, saga, solia. Nabiodio, aya, baya, gaibi. Diha, sala, dolo. Mausa, lebi. Nabiodia, sala, libari. Druhang, nabiodio, sani, yema. Baby, laya. Jenna, nabiodi, a bainigo. Saja, mimi. Masane, me, shini, eh? Edilu, pianini. Mausa, ne, diha, ah. Duriaga, biomi, dinibi. Saga, solai, bari. Go dihane, go mausa. Balole, a basia, nabiodi now the long tummy yam labia. Draw babi gua. Nga, baby doare ha. Eh, duriai. Saloa gauni. Jane di a bailira. Go mam la matirobu. Upo wega. Diharo ye saga go na tummy. Pion lai libari. Eddie eti. The ro ye say ye anago. Me lea nakuha. Nitra ni larago. Dria libari. Eddie me le shama. May my purely na upibi. Me a dear delonsi kaita jabari. Tomaruga, say a bogo, temla di be shall I be. A goro, tomaru, say a bog jacabiazi. Jacababia. Mingle in nayaha, say a bogo, jalabi. Upo widone, melamagama, tangle bido. Turo kaitare, me a, say a jemmy bogo, tatale bari. Me a nalong ye a liyaja, say a boma, a ja alo, shin shin lily mila yari. Mausane di haha, la ba cho mori, mingle nia go jibi, en o nibari. Upo wene duri yaha, mi di emu jama pimnibi, nago a dainty nye nibari. Mingle niaoga, say a boma lumia alongo, dete wiji libi, the nasa wer li da line, saka so bari. Ujine a goro go driara, jamaro pi, wana le daji, jamaro wa, a goro madri, dabu yati dobio. A good ni down ya ma. Hola, papiolo len ya ma. Mabio jamao a go ye. Jamarua, dore ma nebi. Chenko wako alone. A tam wea ba. A co jamaru ye jesu shin pagazia. Wato mebi. A yate lenida. Jamarua le. A peo metena loba. A co a pego sega mebiae. Mayare a te nemo. A country nebari. Guni jabao she. Mausa ne di haha. May mabuli neago. Tanagyuna pony jari. Era jau, nitai zaga so lai bari.
Yamaro, Bama Mabune, Agoroga, Tabu Juataba, Bayuaga Sensiane Piamale, Jodo Lipo Bibame. Jodo Kuni Mabo Yamaru, eh? Bama Semabune, Kanane, Dwajarabo. Tihane Mausama, Kuni say to Pua Pua Boni Bari. Upo Wiga, the boy yone Kuni Melo, Song Pia Tahashido, Doroniago de Tetibi. Mausane Maldiha. Meno sagasa mebione, nga bebiome. Papiolo le seati. Duro doka yonilo, guni wo bioraba. Doza? Meno de leta. Now te basagama, wimbebione. Seati a lugama. Balo kuma sedri doni alibia. Godiha, a bao a tomatene. A ba a damashiba mebio. Dihaha, upo we are. Metemina sagaso nebi. Duriama, wind down lights in piabari. Erata. သူတို့တယောက်တပေါက်စကားများပြောနေစဉ်မိန်းကလေးနှစ်ဦးဟာသူတို့ရဲ့မိရင်ကိုဖွင့်လိုက်ရာမိရင်ထဲမှာညဉ့်ညဉ့်အခုံးဝင်များထွက်လာတယ်။မိန်းကလေးနှစ်ယောက်ဟာသူတို့ရဲ့ပခုံးမှာအသင်းပါလာတယ်။တပတ်နေ့ပစံနဲ့နှကောင်းကိုအုပ်ထားလိုက်ပါတယ်။အဲဒီနောက်စကားများနေကြတော့ဦးဖိုးဝေတို့ထံအဲဒီအငွေ့များကျုံးဝင်သွားခြင်းမောင်စာနဲ့တီဟာဟာဆေးရဲ့ကျဲမြေပေါ်ကိုအရှင်လဲကြသွားပါတယ်။ဦးဖိုးဝေန
เจ้าสาวชีโมไลบีอัตลาเสียสูโลจอดอมยาสวมลาโลเทนทาระเลิกก็ต้องมาจ่ายลูจีแกลาจ้าสันที่กาวนิโอเสียจีสิโอเตะเขจ้าไม่มาพิวเจ้ามาอุปโภวิโรอาอัตเทนเตสวานิอัตเจ้าสาวออพิโอไลบีอัมมาทูเทโกจิลายาอัมมาทูเทมาลูเตโจฮาจะพีพีนิเสียบอกกูจะลาจาวารีญาจีโมโชเอเชม่า เลลี่จะสิการอลูมิอาอุสุไลเน่จอร์แดนเล่จ่ายตัวนี้จ่ายเลสังเป็นมาเชิดทารีบีเอเน่เล่นเอามาเล่นเช้านี้ต่อลูมิอาเคยทารีบีเอเลี้ยงยาวยาวจังเป็นเวจิงโอก้าวสู่เลี้ยงยาวชานีบารีเล่บอมาโรลูเลี้ยงมาเล่เลี้ยงโลนีบารีทูดูเลี้ยงมาอุปโภวิตุริยาตีฮันเน่มังซารุพิจารีตุริยาเน่อุปโภวิโรเนียฮาตัดดิเล่เมียวเจฮันสามี อะไรเต้นไรแค่เจ็บพี่บารีอุปโภวิกาตุริยาอาเสียเพียงเมงเลนเนียวฮะไม่อยู่ตาจังอาจจะเสียชีวิตจากพี่ชายก็ไล่ตัวไปเลยโจดีนี่ทับพี่บารีเมงเลนเนียวมาโรตุรกุตุรุอาทิตย์จีนีบีอุปโภวิโรอาตัดทิ้งมาทำมีเจ็บพี่บารีอะคุเลตุมาโรเนียวก็แต่ชาวตุมยานีอาจูเล่นเอามาเล่นชอบีโกยตุนีพี่บารีอาจจะเล่นเสียเรื่อยงารุนีมาเนียวเย มายาเนจุโรแค่ยาลาบีเข้าป่าอเมย์อัตลาสยาสุโลอัตโกตุริทะเลยาลาเจโนะอัคุสุยลูกจังไม่ลูกนังโอลูจิอาอามารุเตยบีโรมาเตงเอาโนสกามยานิลูตาอังไงมีตัวละเอเฮเสียจีเชจายโนโจการอมยันเนเป็นลาบีเอจีไม่มาพิวเนียมารุเนสียเจ้าจีเอเอเมียวเมียเมสินเนเมวิโรพิบารีเนสียเจ้าสุดูฮาเอเชงาดีเนเดจอมารุ สุดท้ายนี้จะมีบุญที่จะพิจารณาตัวหาเนเน่เชื่อโกชอบผู้บีโร่แต่ตัวผู้ตัวจะสิ่งที่พิจารณาผู้ตัวจะเห็นไปจอมยามาตัวเย่อพยมยาพิจารณาจะเป็นเลต้ามยาโกเนสยามยาพิจารณาจอมยามาดาไม่มูลิตูพิจารณาตัวเย่น่าไล่น่าตารู้ฮะและไม่อยู่จอมยามยาพิจารณาแล้วตัวอาไม่เคยเลี้ยงลูกตัวมยาโกในกรณีสิ่งที่พิจารณาอะคุจะบอกว่า ตัวเย่แล้วเอาเนื้อเสียเอาช่วยพี่ยาเอาลูกตัวมาอุปโภวิโรตีราเจ้าอาทิตย์ตะขันเจียนพี่ปารีจะไปเมื่อไรเมื่อไหร่เนี่ยเมื่อวันเหรออาจารย์เสียเนี่ยอพยพวิมยาโกตัวเย่เสียจีเลนเน่โกรันตัดตาฮะปอบีกงสีเมลูจีบีเอเชียนคนละเกจเจียนพี่ปารีเอจิโลจีนี่รักกูเลยอุปโภวิมาเจ้าตีโลไล่เกจเจียนพี่ปารีอาจารย์จารีที่เลลี่กูมังบีเจมาไม่เจ้าจะกูโก เช้าสีลาบีพี่บารีไม่เจ้าจะเนียมาเจ้าลิมยาสีบีแล้วเดี๋ยวมีจ้ามีทุนยีทับยันตีบารีเมื่อไหร่เนี่ยเมื่อวันหรอฮะเลโก้เอ็ดดี้และเจ้าหมาสีบีจะเล่นเพียงประมาณเพียงเช่นนี้มีกว่าเลยจะคู่เจ้ามาเลโก้จะไล่บารีเลยจะไล่จานี่อาเก้ามองแต่ลูดสุฮะอุปโภวิโรอาเลโบมาสวยชาบีใจมีหมาจูเน่ที่ท่าจ้าบารีเมื่อไหร่เนี่ยเมื่อวันฮะเดี๋ยวเราเจ้าลิ่งจะเจ้าโง่
วันนี้จะมาเรื่องเจ้าเทมารอเอ็มมี่ส่งเรื่องส่วนนี้เอเชียตอนนี้เราเนี่ยเสียใจฮะตัวมารู้กูมีนานี่แกไม่มาเจ้าเลยหรือเราเงินส่งนารีเอาเมียแค่ละจะมารู้ยี่มาเอาลูกจ้ามาเอาเมียน่าชิบูโลละเสียใจเอ๊ะแต่เจ้ากังไม่เอ็ดดี้เอเทลันสุเรก้าคู่ประมาณเลยเชื่อใจมาที่ร้านเสียใจเลี้ยวจ้าเอเทลันเสียใจจีเบล่าเหรอมาเอาหน้าผู้เสียใจ เจนเนียก็ดีเนียก็ชวนตาเรียเพื่อนเราเจเอ๋ชาวไทยมันเป็นเพียงโมเลนานี่เอ็ดดี้ก็เนี่ยกูเชื่อผู้สอนเมลูแต่เจนเรื่อยเขาเก็บว่าเสียจีตัวเราดีเนียเราเจเนียเป็นไอจ้างาเอเชียเอเอซีซีเต้าไล่เอาไหมเมื่อไหร่เนี่ยเมื่อวันนี้เสียจีกูอุ้งอยู่ชาวเตเปียวเจเทมาเปลี่ยนชวนลาบารีเอ็ดดี้น่าเจ้าชิมาชิดอลูดิอากูเลี้ยงตัวจูเน่ก็เป็นเพียงไล่บารี ทั่วตัวฮะเจ้าลูกเนี่ยก็คบีทั่วตัวจ้าบารอเลยแต่เขาเย่เจ้าลูกเอเชียมาเนี่ยเสียใจเย่เจ้าชิมาเว้นเพียงเจ้ามาแต่งตัวเองสิมาอู้พ่อวิโรเลี้ยวอาเจ้ามีอะไรเจ้าท้าจ้าบารีอู้พ่อวิฮะตู้เย่ไม่เล่นไม่เก่งมาชีเย่เมาส์สานเอตีฮะกูเตะช้าสู้ใส่จีนีบีไม่จ้าเขยเอเชียมารอเมาส์สานเอตีฮะเย่แค่นากูมาตัวเราเย่เว้นเย่มีอาทั่วลาจารีเอจีน่าอู้พ่อวิฮะ มองซานเนี่ยตีฮะงาเปล่าละจ้าละจ้าเลยเสียจีเจ้าดูบาเพียตัวละเลยตีตัวละละที่มาเจ้าดูเย่กูขนาดจีวีเมนูไม่เจ้าเนี่ยงาเปลี่ยนเนี่ยเล่าช้าละงาเปล่าละตีช้าหน้าเท่าเมนูเรื่อยๆเปลี่ยนเปล่ามองซ่าเจ้าละจ้ากูเปลี่ยนอุ้งสังกูที่มาเปลี่ยนนี่อะไรเปลี่ยนเปล่าเปล่าเมนูอุ้งสังกูไม่มีอะไรไหมตีฮะเลยจ้าบูจ้ากูเปลี่ยนไม่เป็นเนี่ยกูว่าน่าเปล่าเปล่าที่เอาละแค่ใครจ้าละ เมนูอ่ะเปลี่ยนไปอันนี้ดีกว่าเจมี่อ่ะเปลี่ยนละแค่จ้าละวันนี้เปลี่ยนไปอันนี้ดีกว่าเจมี่อ่ะเปลี่ยนละแค่จ้าละอุ้งเนี่ยเปลี่ยนไปอันนี้มองซานเนี่ยตีฮ่าฮ่าอู้พ่อวิ่งสกาโก้น่าเลยตัวเฮนี่เขาเนี่ยเปลี่ยนไปนั่นเสียจีสักแค่มาทั่วตัวเราไปเอจีน่าตุรียาฮ่าอู้พ่อวิ่งเอาเส้นเนื้อเสดวยไปสกาสูบไปอ่ะป่ะวันนี้เท่าเดียบเนี่ยเอเทนเนสยารีไม่ต้องเอาผู้มาหัวละลูเลยลูเอี่ยนเอาต้องยามาไป อาบ้าเป็นโรคเมลูเส้นสายทะเลจะเกิดโรคเนื้อเสียแต่เขาทำยาจะยังไปลูเลดีสก้ามาชัวร์ตาเรื่อยสิการีเขาว่าทารีอพูดเป็นพิเศษเรื่อยสิไหนนี่ปีโรดีเขาเนี่ยกูชัวร์ตาเรื่อยจีนอยู่เปล่าตัวเราเตยมันกูพ่อท้องยาเลยไหมบาลูเลยอาบ้าตัวเราจะเอพี่แม่เรื่อยลูเรนี่จะเรื่อยสันเรื่อยพี่สิส่งช่องยาละมีอะไรไหมลูเลเอร่าจะอาบ้าเราจะมาเพื่ออะไรไหมเอ็มา อ่ะบ้าเสียงเพี้ยนตัวเราตาลูกบ้าอู้พ่อวิโรฮะเสียงเช่นเสดวยบีสก้าสูนี่เจมเปียบารีเอ็ดดี้เอเชนตัวเราเย็นน้ากูเชี่ยบงกันทารีลูกเนี่ยเอาเช่าลารีโชลูเนี่ยเอาฮะอู้พ่อวิเนตุรียาอาเช่นเนปเปียโรโนไลบารีอู้พ่อวิโรอาเช่นเป็นโนบีเนียข้ามังซานเนตีฮารูโกเลเช่นเนปเปียโรโนไลบารีวันนี้เกมเมดีต่อมังซานเนตีฮามาแต่ที่เปลี่ยนเลยเจมิชิลู โทรลูเนียวฮะน่าเทเชนเนปเปียเน่จ้าเบมีลูมลาโรรามูโทรลูเนียวฮะจะยังมีน่าจะยังจีบีเจ็บกูช่วยตัวบารอเลยไม่จ้าเคยเอเชมารอไม่ใช่เนี่ยไม่ไหวบารอเลยตัวมารูฮะเชื่อบอกกันทารีลูเนียวอ่ะงารู้เสียเชื่อไปโนยามาบ้าเนโนพิอรามาพี่แนวจะแก้ว่ามันมาเลยโทรลูจีเน่กาวเลียโนลาเลยจ้าตาเนียวกับมันโนราลาลาเมียนเมียนตัวใจเอา ตัวว่าแต่ไม่ใช่เนี่ยมาเปล่าไม่ใช่โน่ลานี่ใจมารอเมาส์ซานเนี่ยตีฮารุเย่วิญญาณฮะตัวเย่ก็เชื่อกูเพียงยาวในบีพีบีโน่ในบีอ่ะช่างจะห่อห่อโซนีบารีเมื่อไหร่ฮะแต่ที่ยาในบีพีจีเมาส์ซานเนี่ยตีฮากูมีเนี่ยค่ะตัวมารุกูขอเรื่องเนี่ยอ่ะป้ากูเบียบยาเบียนใช่เลยบีงารุเอเย่เบียเราจะลาเนี่ยนัวไม่ไม่เอาเปล่าโซน่า จะแก้ตีนี่ตัวพี่ลูกน่าโคราบะตัวอาลงูโนบิโอเชื่อผู้สอนเมจ้าดงูแต่เชื่อเล่าท่าไรอันนี้น่ากาชัวร์เร็วไอ้กงโคท่าเร่จงลานี่จ้าบัวไม่มาบาระเฮ้เฮ้เก๋ไอ้ยายแค่ไหนยายเร่ลูกนี่ยังหาตัวเย่ป้ามีอากูปุบีเจ้ยลิมีอาสีกูตัวนี่รอบารีมันแน่แค่นี้ยาวจีกังส่วนไม่ยาวตีเนี่ยเอเชียพี่ตัวเลยอันนี้ยังกังส่วนเชื่อในบีพี่บารีเอดีเอเชียมาเว้ยมีมารอเซนจะคู่เศร้าทับี
ช่องมือเนี่ยบิลล์ทับไปตัวมีสีจ้าบัวจวนแล้วเจ้าอันนี้เนี่ยมีอะไรทรวงทารีเอ็ดดี้มีอะไรมาแต่สิแต่ตาตรงจีเอเอาใจมาสีต่อเสียงอุตเตลิเทโกตัวมีจ้าเอาสีมันทับไปเอ็ดดี้เส้นจีเป็นมารอจวนมีมาเนสยามยาฮะแทงกงยามาโกซีโกซีทายในใจตัวเนี่ยไม่เล่นมาแก่มาโจโจ้คันทายาเร่อุปโภคเวลุเลี้ยงอ่ะจุยยามาเปียบไป เมื่อจากเกอเจมาชัวตามยาฮะเอชโอชโอยาวลาจับีทอเชปูโซมีเซนจีอนาโกชาวชีลาจารีกวยเอพีชาวลาเจมารอเนสยาจีฮะเมเซเนเมเวโกจะพัดจะเชสิมาเชียนบีตุยเอตมีจังเวจิโอจะเท้าเท้าเนเท้าบีรอเนสยามยาซิโกชาวลาเนบารีเนสยาจีโกเมียนาเนชัวบ้าโซมาเนสยามยาฮะไทเนียมาไทเยจับีเซยาจีเจมาบาซี เอ็ดดี้ลูสู้จังอ่ะเนสยามยามาสามเดือนเปียจ้าเลยเด็กค่ะชัวตามยาลีไล่พี่เชียวจ้าบารีเอ็ดดี้น่าเนสยาจีฮะเป็นเสมาคนที่รู้กูทวีทูนายบีดีเน่ขมยาโรเอเชียดจีคอยาเร่เจ้าอ่ะเซียนจะบ้าปวดจ้วยว่าเชียบูโซยาเมลูเนปยาเร่ก็ไม่ชิลูบีดีเนียทูทูเจ้าจ้าจะดูใส่ดูจีเชียบูโซมาไม่好不จ้าดูเย่เนปยาเร่กูสอการี ลูเรียเล่จังตัวเนี่ยบ้าเชื่อปู่โซมาโมอาลงอูข้อไล่ยาลาบีชัวตามยาฮะลูกูบ้าเชื่อปู่โซเมลูจ้าเลยยาเรค่ะแอนโอบีโรเอเชนเชนจีโตสกาโซจ้าบารีตุโรเย่เนกโกกุยมูตัดแต่เดชาวลูกูเชื่อปู่โซรากูไม่จังเขียนอะไรจังเลยเปียบารีชัวตามยาจูจูพยอนีรากูตีเดเนสยาจีฮะเอตันเจเจเนสกาเทสูลาบยานีชัวดารีน่าทำมาเจ้าตัว ดีลูไม่ดีเลยเจ้าตัวเนี่ยเชื่อมปูโซปูโซยแต่ข้ามาไม่เจ้าผู้เลยแกโซจีใส่บีชัวร์ได้เต็มใจเปียสีจ้าเมลูเนี่ยพี่อารีก็ติดไปทารีเอร่าเจ้าดีงไม่ตายเร็วเชื่อมปูโซปูโซยขมยารูอาโลเจ้าข้าเจ้าเลยไหมปูโซว่าไหมปูโซว่าเสียจีชัวร์ตามยาฮะตุรุอาเจ้าข้าเจ้าเมลูเปียเรค่ะลูตาเนี่ยเชื่อปูโซมาโกไว้วงและแข่งจ้าบารีเอ็ดดี้ลูชัวร์ตามยาฮะ เชื่อปู่โซเจงโอเท่าแค่ไหนเอ็งค่ะมาอุตส่าห์เนี่ยตีหากาเอ็มเจนโจตาทว่ากาเจ้าสาวอ๋อเฮบีสก้าสุไลปารีขมยารัวลูไม่จุ่ยเบ้กูเจ้าข้าเจ้าเมลูตูมยาเปียวรานเอเบ้แต่ชาตุเย่เอตากูเอลีมาทารอเร่แต่กูก้าวเสนลูเร่บาลาดีเนสยากาขมยารัวลูเร่ชินิลูเอ้อจีมานีลาตูรู้มีดูเบ้อเนสยากามูชัวตามยากาเขยูมาใส่จ้าบ้า เอ็ดดี้น่าเนสยาจีฮะตู้เย่จางเวโก้เมื่อเซงโอเปียบีโอเมื่อเวียเลเทมาเนเปอตัวชีเร่จ้ากูยูบีเซมโอโก้จะตัวลีบารีเชื่อปู่โซเม่เซมโอโก้ชาวเจ้าค่ะเนสยาจีก้าตู้เลเทมาจ้ากูโมบอโก้มีอะไรเทมาชัวตามยาก้าเจ้าลังสว่าโอบาเป็นจ้าบารีเนสยาจีก้าจ้ากูเกี่ยมยาวทายมาเจ้าลังเนอแต่เน่ปัจจามาโซเชื่อปู่โซมา แต่ใจหนูมั่วปูงารูเนสยาเรโกเตสาพาวตัวเร่จ้าบุญชัวตาโกเวเนสยามาเอ็ดดี้ลูพยองเลเจค่ะเมื่อเซนเนเมวีเอ็งอตัวบารีตูมารูทินทาราฮะเอเชนเนสยามยากูดาเชื่อปู่โซมาพี่บารีอะคุโรตูมารูทินทาตุลูมั่วจ้าเวจ้าบุญชัวตาโกเอเชนเชื่อปู่โซเมลูโซเนบีพี่บารีตูรูเลยเนสยาจีเอทายานีเซียตัวปัวมยามู อ่ะชมมาเจ๊เจ๊บ้าเนสยาจีเจนยาเจ้าเจ้าบุญชัวมาพี่ลายาโตเนสยาฮะเจนเนบีจะพยองพยองพี่นี่ก็ใช่เนี่ยก็ไปทลายบีเชื่อปู่โซเมเซบอมาเนสยาจีอาเลมีสกาสูไลเจ๊เสียจีเจ้าดูคู่เราจังสูเจเน่ย้อนมาเจ้าบุญชัวเนสยาเจ้าอยากกับลูกกูก็ไรเลมีพี่บีโอปู่โซเจเน่คุยพี่ไหนมั้งล่ะบาลูเล่เจ้าบุญเนสยาเย่ที่กางเล่ลงลู เจ้าเจ้าบุญชัวนี่พี่แค่ยาระตัวก็ไรเลี้ยงลิจเน่เก้จ้าส่งยังเลยเจ้าบุญเนสยาเอ็ดบอกว่าเว่เสมอจะเข้าบ้าเนสยาจีมาคุยพิวนายาเจ้าบุญชัวเนสยาฮะเชื่อปู่โซเมเสมอโก้จะตัวลีบารีเอ็ดดี้น่าเนสยาจีมาจ้ากูจูบีลีบอกมีอะไรเจ้าค่ะชัวตามยาก้าโอ้เฮบีโอ้บ้าเป็นจ้าเปียมารีปีโดเนสยาจีฮะเสียงอามาชีตัวเย่จะเป็นยังกูขอบีตีฮะอ่ะเลี้ยงโชว์พิวนายบารีเอ็ดดี้อ่ะค่ะ
ตู้เย่จะไปเมียก็ตีฮะกูเล็บเย่โจโจโลเชื่อเสียงบอกกูขอลาจ้าบารีตีฮะฮะตียามากูจ้าเล่นนี่บีอู้พ่อเวียเกจินเบบูอากูยี่จ้าอ๋อเห็นนี่บารีเสียจีเจ้ากูตัดจอมีเกว่าอู้พ่อเวียมีดีสก้ามาเปลี่ยนมาเปลี่ยนเบียนยี่ลูตานี่รามูตีฮะมาเสียใจจ้าตัวเห็นนี่เสียเลยช่องเกจินอ๋อเห็นเจมีผิวรอบีอู้พ่อเวียกูสู้ใส่จีนี่บี จะเพื่อสิมาลูกเนี่ยเอาสวยกว่าตัวยาโก้เชื่อใจอยู่ใจในป้าตัวในบารีเอ็ดีน่าตีฮ่าตีจงจีบออกมาเป็นเล่นในทางนี้โจโจท้าจ้าบารีตีฮ่าฮ่าก้าวเงี้ยจีกูตาจีบีตีแม่เชงูสาวในบารีเมื่อจากเงี้ยเชงมาจ้าวอยู่ในเสียฮ่าตีฮ่าอนาคตลาบีตัวยังอนาคตกันลูกแต่จูโจเนี่ยสก้าสูบารีไม่มาจ้าจะเกี่ยวงารัวเชื่อปู่สมามาหอบปู เมนูตัดเชลูตัดจ้าน่าสุ่ยกำลังกันสนุกใจกันด้วยแม่เดียวที่จังหวะมาที่เราเตะเมสูรันตีเสียมีเจ้าบุญยอดนั่นเสียฮะเอ็ดดี้ลูกพี่บีน่าเป็นเสกันนี่ประตูมาน้ำเลยไหนนี่สกามยาโกชอบีตีฮายเล็บงูลีโบซาเจนลีรอรีเอ็ดดี้เอเชนอู้พ่อเวก้าเนสเซียโกสู้ใส่จีเลียตัวเย่เมียนลูนูมาช่วยยาโนลินเลตัวรีเจ้าบุญนั่นเสียนี่ จ้าจิ๋วกันมีเงี้ยไงนี่บารีอาจารย์จะเอาจ้ากูกันทำมีเงี้ยนี่เลยจ้าบุญนั่นเสียจ้าอู้พ่อเวรุเจียนยาพี่สุรากูตีห้านาเดลัยบีจงไล่มีบารีนั่นเสียจี้อ่ะเงี้ยไงนี่เลยจ้าบุญชวนนั่นเสียอ่ะจ้าบุญนั่นเสียผู้สอนเลยบารีเงี้ยนี่อะไรนั่นเสียจี้พี่รากูบ้ามาไม่จงเปียนาจ้านั่นเสียจี้เสียไม่เสียพี่บีจ้าบุญนั่นเสียเล่เทม่าจ้ากูสวยเท่าไรบารี เอ็ดีน่าแต่ข้าเจเจนี่ชอบที่จะสกัดสุราเลยเฮ้ยน้าทั้งจ้างาบ้านนั่นเสียมาไม่好ผู้งาจะมีอะไรเอาไปนั่นเสียจีเอ็ปย้อนสกัดเจ้าชัวตามยานี่นั่นเสียมียาเจ้าเงี้ยบีโอเอ็งอันเต็งส่วนนี่นั่นเสียจีอาจีเนจ้าบารีนั่นเสียจีฮะโชว์เล่าเนี่ยเช่นเมื่อตัวตู้พิลโลเคเร่ลูเตมูจะมียามูเน่ไม่ใช่มูมียาอาลงูแต่เจ้าล่าส่วน ไม่เห็นเชื่อยี่เปลี่ยนเปลี่ยนเปลี่ยนในบารีนั่นเสียจีฮะตู้เย่ปังบ้านนั่นเสียมียาเย่ชาวมาเลี้ยงยามูมียากูบ้าพอเท่านั้นนั่นเสียมียาทวีปูเจนสีดอลีใส่โซ่โดดตาทวีเย่ชัวตามยามาพันสีทาร์เลจารีเอจีน่าเมื่อจากเกี่ยเจมาเล่นเนียกันสาวทารีจ้าบุญชัวตามยาชาวนาจารีนั่นเสียจีเน่ตู้เย่จะเป็นมียากูไว้วงพันสีเลจารี จ้าบุญชัวลูจีเน่อู้วันน่ะอาบ่าวเองเล่นเนี่ยกันทาร์เรชัวตามยาฮะเชื่อเสียงหมอจะบีงี้ไงนี่เรนเนี่ยเสียจีเน่จ้าบุญชัวเนี่ยเสียอาโชว์ใจกันเจ้ากันเล่นเนี่ยมีอะไรเชื่อใจทาร์จารีอู้วันน่ะฮะตีฮะอาตีตาจงบ่มาเพียวไปเลยบีตีฮะงาโร่น่าจะตัวเล็กกว่าจอดีอาบ่เบียเสียจีเกลูตีฮะกันเชื่อเสียงหมอมาเสียบีโร่ใจมาโจโจ้กันทาร์ยาเร่อู้พ่อเวชีมาจูทาร์บี เสียจีเจ้ากูขึ้นรถไปเจ้าเสียเทียนี่เสียจีอบเปียมามีบารีชาบารีกว่าเก๋ๆงาโร่โจพี่เบลเสียจีอารอนเอาบีตีฮ่าฮ่าอู้พ่อเวรุโจมาล้มยาเอาล้มในนาโกตีบารีเอ็ดีน่ามาสองกูตาโจพี่เปไล่บารีมาสองกูโจพี่เปไปใจมารออู้พ่อเวเนตุรียามาเมจันชวนลูอันยาวเสนีบีเพียบารีเอ็ดีเอเชนชวนลูจีเนอู้วันนั่นเลย ชาวเนบีเพียบารีตู้รู้ชาวนารานีอู้พ่อเวก้าเก้จะน่าขมยาโรเบสเบียวชาวนี้เว้นเจนุเน่ใจเมียบีที่เนสยาเรเน่เป้าปารีโกซีเอ็นเบียวเจ้าตัวรอตัวเสียชีเอ็คยูสะตัวไล่เป้าเมอู้พ่อเวก้าทอมยาตาเบียวบีตู้เย่ลุยเอจิโอเลบียวทว่าตัวไล่บารีตู้ทว่าตัวรานีอันน่ากันนี่ตู้รียาเมาซานีตีฮารุมาอันเล่เอเมียไล่ตัวจ้าบารี อุปโภคเหตุตัวแม่นิยาการอจ้าจอยพงยิ่งจางอวิ่งเพียบารีปริตมยาชีอคุตินสเปกเฮเรสันลลิการอสายเสียมาตินสันชีตาทารีอุปโภคเหตุเนสยามยาสุรีสันลลิยาสาสงอตินสเปกเฮราเพียบารีนอกจากมาปริตมยาอารมณ์จวบเปลือกสันลังกังลีดุยโกตินสเปตัวอมเลสุรากูสามโยอาเปนัสโมจวบเพคอยเนสันลัยบารี นั่นเสียงอาเป็นแค่จาร์เรย์บริเตนที่เอาสีแดงอูเจสุทูเบจิชิบารีเช่บริเตนที่อาลูเน่นอกจากวิดีโอลิมาลี
Jangan lupa like, share, dan subscribe.